แม่นบ่ น้องเห็ดหยัง นี่เห็ดไข่ค่ะ เห็ดไข่ อันนี้กินไม่ได้ อันนี้เห็ดขาว อันนี้เห็ดหยังกินบ่ เครือครับ เครือ เครือ ป๊าด เครือดึงขาครับ ขาดเลย อุ้ย แขนศอกผม ที่ค้อน ค้อนว่าไงเลยครับพี่น้อง ต้นหน่อย โอ้ มีแต่ต้นใหญ่ๆ งามๆ ครับผม สวัสดีครับพ่อแม่พี่น้องทุกผู้ท่านครับผม โอ้ ต้นยางงามเลย ตอนนี้เรากำลังเดินทางเข้าสู่ป่าครับผม ป่าใหญ่ ป่าอะไรนะนี่ท่าน ป่าไอ้มะพริก ป่า ป่ามะพริก เราให้ โอ้ ป่าใหญ่ดีเนาะ ครับ สิบ่ลง โอ้ ครับผม ขับรถเก๋ง ขับรถเก๋งมาป่าครับผม บ่าวหยอง สดชื่น ชื่นมากครับ สุดยอด ยอด ครับผม สวัสดีครับผม พ่อแม่พี่น้องทักทายกันนะครับผม บ่าวหยองที่ก่อนสวัสดีครับผม ท่านศิวาครับผม ครับผม บ่าวหยองครับรถครับ ครับผม ทักทายกัน ไหนครับ ศิวา ทำไมไม่ทักทายกันนะครับ ผมหาไม่เจอบังหมวก ทักทายกัน สวัสดีครับผม ครับผม ครับ ครับ สวัสดีครับ ครับผม สวัสดีครับ บ่าวหยองครับ ครับ อย่าลืมติดตามบ่าวหยองนำด้วย ครับผม เข้าป่าครับ สวัสดีครับผม บ่าวหยองจะมาเก็บเห็ดมื้อนี้ครับ ทีมงานครับผม เอาผู้ใดเสด็จหลายเด็ดน้อยครับผม ติดตามด้วยครับผม แต่ละช่องครับผม มื้อนี้เขาสิว่าเบิ่งเห็ดกัน เดี๋ยวต้องเบิ่งป่าครับผม เบิ่งบรรยากาศ อุดมสมบูรณ์แฮงครับ สมบูรณ์แฮงครับ ผมเริ่มหลงใหลแถวนี้แหละครับ ช้างป่าก็หลายครับผม ช้างเผือก ครับผม ช้างเผือกครับ โอ้ ช้างเผือกมาหลีในป่าดีๆ เฮานี่เอง เอาครับผม ไปเบิ่งหม่องเก็บเห็ดกันเลยดีกว่าครับผม นำไปเลยครับ ไปเลยครับ ซื้อเห็ดเข้าไปยังเฮา โอ้ สิมาเก็บเห็ด ว่าซื้อเห็ดกันครับผม มีพี่น้องเพิ่นมาเก็บเห็ดครับพี่น้อง ป่ายโสครับผม คำเขื่อนแก้ว คำเขื่อนแก้วครับผม ป๊าด ได้เห็ดหลายบ่ บ่าวหยอง เพิ่นก็จะว่า อู้ เห็ดคาราบาดเต็มตะกร้าแล้วเนาะ โอ้ เราขายหนีเลยบ่ เราบ่ขายหรอก เอาเฮือนเราไปแกงแล้ว ไปสิขายเงินมา เข้าป่าครับผม สองข้างทางครับพี่น้อง วันหนึ่งผมเดินเข้าป่า มีแต่ต้นไม้ครับผม เดินป่า ยังมีคนสรรหาอยู่ เขาก็เปรียบเสมือนดอกเห็ด เราลีดน้ำหนามาแล้วครับ รถเก๋งครับผม มาหาเห็ด สองข้างทางครับผม โอ้ ทำได้สุดเลย นี่บ่ป่าที่ออกข่าวกันบ่าวหยอง ข่าวหยัง ไม้พะยุงหายหลายต้น มีอยู่บ่ มีแต่ไม้พะยุงไม่มีท่าน มีแต่ไม้แมลงวัน ทำไมเหรอ มีแต่ไม้แมลงวัน โอ้ บ่าวหยอง อุ้ย หลงป่า ไป เอาไปซุบเข้าไปเลย จ่อด่ากันเลย ไป ได้ มันจะพ้นไหมน่ะ พ้น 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 พวกเขาไม่เลี้ยวเนาะ เขาหัวเสียไป เขาไปเสียไปทางนู้นนะ เอายังทางนี้ได้ไหม สวัสดีครับผม บ่าวลี่ บ่าวลี่ไฟเตอร์ครับผมพี่น้อง มาตรฐานครับผม ครับผม ได้เข้าป่า ครับผม บ่าวลี่ครับ ยินดีหลายครับ ที่ทีมงานเฮา ทุกคนก็จิต ครับผม รวมตัว เขาเอิ้นว่าป่าหยังครับบ่าวลี่ นี่บ่ครับ ไอ้ป่าบ้านเราไฮนะครับ บ้านเราไฮ ครับผม คนที่ผ่านมาหั่นกับคนหลายเลย บ่าวน้องเห็นแม่นบ่ครับ ครับ อากาศก็ดีครับผม เห็ดแดงหลายอยู่ครับบ่าวลี่ เห็ดแดงหลายนะครับผม แต่เห็ดละโงกมันเข้าไปหมดแล้วบ่ ครับ โอ้ย ลองมาเบิ่ง ลองมาเบิ่งอีกเทื่อนึงครับ เฮาต้องเข้าไปไกลๆ แม่นบ่ เฮาหมาน เฮาหมาน เฮาต้องย่างไปไกลบ่ครับบ่าวลี่ ประมาณ 50 โลครับ 50 โล 50 โล เฮาบ่ย่างปานนั้นครับ เฮาสิย่างประมาณนิดเดียว ย่างแค่โลเดียวเนาะบ่าวหยองเนาะ ยืดอก แน่ ยืดอกพกถุง ยืดอกพกถุงว่าซั่น ครับผม ช่วยครับพี่น้อง ครับผม ถุงกอบแก็บครับ ไปครับ ไป ดิ้งดิด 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 เข้าเลยครับ เข้าช่องนี้ครับ แต่ว่าอันนี้มันเกะกะอีก มาโลด ถือมาโลด ถือมาเลย มันตั้งให้ ตั้งเก็บ ตั้งเก็บ ครับผม อันนี้ก็ตั้งเก็บ ไป ไปครับ พี่บอกแล้ว ครับผม โทรศัพท์ผมอยู่ไหน โทรศัพท์ตั้งไหน โทรศัพท์อยู่ไหน นี่มันสิตาดี โทรศัพท์ผมอยู่ไหน โทรศัพท์ตั้งไหนวะ โทรศัพท์ผมอยู่ไหน หายนะ เห็นไหม เห็นไหม อยู่รถหรือเปล่า นั่นดิ กุญแจอยู่กับบ่าวหยองครับ ถ้าอยู่ในรถก็อยู่ในรถแหละ บ่าวหยอง เบิ่งโทรศัพท์ โอ้ย แล้ว โอเค แล้ว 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 ไปท่าน เราแยกทางกันใช่ไหม ไม่ เออ เราแยกตรงนี้ข้างหน้า เราแยกกันครับผม ครับผม แยกครับ ตอนนี้เรากำลังแยกทางกันครับผม เราแยกทางกันแล้วครับผม ปาด ถัดไป ตรงไหนเอ้า แยกทางครับผม น้ำแตกแล้วแยกทางครับ โอ้ย ไม่ใช่ เอาไม่ เอา เออ แยกทางมาหาเห็ดครับผม หาเห็ด เดี๋ยวพอดอกเห็ดเราค่อยๆ ว่ากันครับผม ท่านเจอแล้วท่าน นี่ นี่ เออ เต็มเลย เห็ดอะไร นี่ เห็ดปลวกตัวนี้ เห็ดปลวกได้สีแดง ไม่ใช่เนาะ ไป ผมพลาดแล้วท่าน ไป ป๊าด เห็ดอีหยังเนาะพี่น้องเนาะ คือเป็นดอกสิครับ อุ้ย ดอกงามแฮง เห็ดอีหยังล่ะพี่น้อง บ้านเฮาครับผม อันนี้ก็เห็ดไข่นะครับ โอ้ สิว่าเพิ่นพ้อเห็ดไข่เหรอครับผม เห็ดไข่เอาไม่ได้ครับผม พ้อบ่ครับตรงนี้ ไปกันต่อครับผม ท่านเจอเห็ดไข่บ่ เห็ดไข่ก็ห้ามเอาเด้อ ก็เห็ดไข่ไม่ใช่เห็ดเรา โอ้ย พี่น้องครับผม พ้อแล้วครับผม เห็ดผึ้งขมครับผม เห็ดผึ้งขมครับ นี่ แท้เลย เห็ดผึ้งขม แม่นนี่แหละ เห็ดผึ้งขม มาใส่มา เรารวมกัน โอ้ย นี่ เห็ดละงากครับผม เอาเก็บไปร่วมกันครับผม เพราะว่ามีเซียนเห็ดมานำอยู่ครับ ได้หมดแล้วครับพี่น้อง เอาละ เอาละ ละ ละ พอแล้วครับผม โอ้ย อย่าหายกันครับผมพี่น้อง ป๊าดพี่น้อง ผมพ้อไข่เห็ดละโงกครับผม ผมพ้อไข่เห็ดละโงกพี่น้อง ไข่ถิ่มไข่ขว้างเลยครับผม นี่ ท่านว่าผมเจอไข่เห็ดละโงก นี่ นี่บ้านน้องนี่หลาย ป๊าด นี่แม่นไข่เห็ดละโงกบ่ครับนี่ บ่ค่ะ บ่แม่น ไข่หยังครับอาจารย์ อันบ่แม่นเห็ดกิน โอ้โห นี่ดิ อันนี้ใช่อยู่เหรอ ใช่ แม่นนี่เห็ดผึ้งขม อ๋อ เห็ดผึ้งขม นั่น บ้านน้องนี่สุดยอดอีหลี อ้าว เซียนเห็ดเนาะ โอ้ เพิ่นว่าเห็ดไข่เต็มโพดเลยครับผม ฮะ นี่ มื้อแลงนี่ออก นั่นว่าครับ เห็ดเริ่มออกแล้ว เอาไปหาเห็ดผึ้งครับผม มา ตามมาท่าน เห็ดผึ้งขมครับพี่น้อง ถ้าเย็นนี้ออกเต็มที่อยู่ เสียดายอะ ถ้าเย็นนี้มาได้นะ เห็ดไข่มันใหญ่เร็วเลย มาน้อง มาน้อง ครับ ขอ มานั่งเฝ้าอยู่พุ่นนี่ ขอภาพหนึ่ง ภาพหนึ่ง เมดแอนไม่แมทอะ เมดอินเจแปนบ่ ท่าน ผมได้เห็ดแล้ว เฮ้ย ท่าน ผมได้เห็ดแล้ว ดอกสวยอะ สวยมากเนาะ โอ้ ท่านหักเลยอะ ไม่หักครับ มันก็หักอย่างนี้นะท่าน อ๋อ เออ มันมีมึงบ้างไงเนาะ ท่านหน้าหล่อเหมือนเห็ดเลย ไป มาทางนี้ มาทางนี้ครับ นี่ นี่ ผมดูแล้ว ผมดูเห็นไหมเนี่ย เห็ดบ่ เห็ดบ่ท่าน น้ำ โอ้ ป่าครับผม บรรยากาศแฮงครับ ป่าใหญ่แฮงครับพี่น้องเอ้ย อย่าได้เอิ้นหากันอยู่เด้อ อุ้ย ปวก พามาฮอดทางแล้วครับผม ที่สิบ่มีเห็ดครับผม เพราะว่ามันอยู่ไกลทางโพด เดี๋ยวหาเห็ดเฮาจั่งค่อยว่ากันครับผมพี่น้อง พอ เฮ้ย ท่านวะ เอาแม่ม พี่ฝากเห็ดหน่อย บ่มีถุง เห็ดเท่านั้นแหละ สามดอก สามดอก ได้สามดอกครับผม จัดไป เห็ดผึ้ง ไป ป๊าด พี่น้อง เห็ดผึ้งครับผม สุดยอด นี่นะ มันเป็นแบบนี้นะ เอ้า โอ้ มันติดมาที่ถุงผ้าบ่ แม่นบ่ ค่ะ โอ้ย ไปครับพี่น้อง เราก็มีตะกร้าครับผม ศิวะ ท่านแยกทีมยังไงไม่เอาถุงมา นี่แหละครับผม มันเป็นผลเพราะอะไรครับผม เฮามากับเซียนป่าเห็ดครับผม นี่ดิ เห็ดไข่บ่ครับนี่ ใช่ค่ะ นี่ไหม ข้าวแป้ง ข้าวแป้ง คือบ่ครับ เปิดเห็ดข้าวแป้งครับผม นี่ อุ้ย มันคือบางๆ อันนี้ ม่นบ่ อันนี้แม่นบ่ อันนั้นน่ะ อันนี้บ่แม่นนะ อันนี้แม่น อ๋อ โอ้ย มันคือกันตัวนี้ ใช่ไหม โอ้ มันดอกบางละ เอา แม่นทั้งสองแหละ เอา ไปไป เฮาไปหาเห็ดผึ้งครับผม เมื่อกี้น้องเพิ่น น้องแม่เพิ่นได้เห็ดผึ้งมาดอกหนึ่งครับ ดอกน้อยๆ แต่ว่าถ้าเจอดอกใหญ่ๆ นี่ ดอก อู้ ส่ำผ้าบาทก็มีเลยครับ มันมีบ่ดอกเห็ดผึ้งส่ำผ้าบาท เมื่อกี้ผมเห็นเขาเอิ้น ตะโกนเอิ้นกันอยู่ทางไหนเนาะ เนาะ สิว่าหาย อุ๊ ครับพี่น้อง เดี๋ยวผมจะแกล้งเราครับ ใช่ ใช่ นายท่าน ท่านทำอะไร เจออะไรไหม เห็ดผึ้ง เห็ดผึ้ง เฮาต้องนำหาต้นบากนี่ไงครับ เฮาต้องแนมเบิ่งว่าต้นบาก ต้นยางนาครับ อยู่ไสน้อ เห็ดโพนครับ แถวโพนมันมักออกครับผม พู้น ทางพู้นเอิ้นกันแล้ว แปลกแฮงครับพี่น้อง นี่ไหม ท่านว่า ท่านมาดูตัวอะไรวะ นี่ นี่ เป็นพืชชนิด มันแล่นได้เด้อครับผมพี่น้องนี่ เมื่อกี้ ปรสิตบ่ ผมเจอปรสิตท่าน วันนี้ผมเข้าป่า อ้าว เห็ด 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 มีหนอนกินแสดงว่ารอดแล้วครับผม นี่ครับผม คนสมัยก่อนเขาสิเบิ่งว่า เห็ดนะ ถ้ามีหนอนกินนี่ เอาไปต้มกินได้ครับว่าซั่น นี่ นี่ครับผม นี่ หนอนกินใบครับ เอา ไปหาถุงใส่ครับ แต่แปลกนะครับผมพี่น้อง ต้นไม้อยู่นี่ สิมีแบบสี่ครับผม ต้นยางนาครับผม นี่ แปลก แปลกแฮงครับผม เข้าป่าหาเห็ด สิพ้อกันเกือบทุกต้นเลยครับผม กลับไปสิครับพี่น้อง ไหน ท่านอาได้เห็ดอะไรมานี่ ไม่รู้ นี่ เก็บตรงนี้ โอ้ เห็ดอันนี้ ได้ไหม เห็ดระโงก อันนี้ได้ไหม ได้อยู่นะ ได้ ผมจะเตะทิ้งนี้ ผม เอ้า ทำไมมันได้ แต่ตัวนู้นไม่ใช่ใช่ไหม มันเป็นเหมือนเห็ดระโงกไอ้อะไรนะ ตัวนี้บ่ เอาใส่ดิ เบื่อหรือเปล่าท่าน เบื่อนะนี่ เฮ้ย เบื่อนะ เบื่อนะ เออ เบื่อนะเธอ ทีนี้คงไม่เบื่อเนาะ อย่าเบื่อแล้วนะ โอ้ เสียงผู้ใดไอจามเลยคุณครับเนาะ จะพูดตามเขานี่แหละ เขายังไม่ได้หรอก ได้ยินไหม ท่านมีถุงไหม เอ้า ไม่ได้เอาถุงมาบอกนี้ ไม่ได้ ลืมเอามา นี่ ไม่เป็นไร น้องแกเก็บให้ เราก็ได้เยอะไง เออ ใช่ ใช่ แล้วพูดต่อไป มันอะไรนี่ มดกินแสดงว่ากินได้ครับผม โอ้ หนอนกินแสดงว่ากินได้ครับผม ใช่ ใช่ นี่แหละเห็ดถ่านนั่น เห็ดถ่าน ใช่ ใช่ เหรอ จะไป จะไป เราเอาไปดังไฟได้นะ จริงเหรอ ใช่ อ๋อ เห็ดถ่าน เอาไปดังไฟได้ท่าน เอ้ย จะพูดไปเนาะ ไป เดินต่อ ไปกันต่อ เริ่มเห็นแล้ว เริ่มเห็นแล้ว ของแท้ครับ เดี๋ยวเอาเห็ดไปให้น้องแอมก่อน ท่าน เอาเห็ดไปให้น้องแอมก่อน ท่านถ่ายให้ผมหน่อยเด้อ นี่ไงท่าน เห็ดปลวกหรือเปล่า เห็ดนี่แหละ เห็ดที่ท่านเคยว่ากินได้ไหมนี่ ไม่ได้ ไม่ได้ ก็ไม่ใช่ เขากินไม่ได้ท่าน เฮ้ย เฮ้ย อยู่ไสเหรอ ท่าน อยู่ไสเหรอ มา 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 มาที่มาท่าน ครับผม บรรยากาศครับผม ได้เห็ดถ่านครับพี่น้อง หาบ่มีถุง เห็ดถ่าน เห็ดถ่าน เฮ้ย เห็ดอะไรวะ สิว่าว่าเห็ดอะไรวะ ไหนท่าน เห็ดในขอนไม้บ่ เห็ด น้องแอม ตอนนี้มันเห็ดหยังน้องแอม นี่แม่ มันเป็นไอ้ แม่นบ่ น้องเห็ดหยัง นี่เห็ดไข่ค่ะ เห็ดไข่ อันนี้กินไม่ได้ อันนี้เห็ดขาว อันนี้เห็ดหยังกินบ่ได้ ป๊าด เพิ่นหูช่ำชองเห็ดเลยครับผม ท่านวะ อันนี้กินไม่ได้ ที่ท่านถือมา โอ้ย เดี๋ยวนะ เห็ดอะไรตรงนั้นน่ะ มีขนบ่ โอ้ย เหงื่อแตกแล้วท่านเอ้ย เข้าป่าเห็ดมี โอ้โห มีผ้าขนหนูครับผม โอ้ มีแพร มีแพร ผ้าขาวม้าครับผม ป๊าด คุณณรงค์ให้ใส่ชุดไหมไทยครับผม ชุดไหมไทย งั้นผมขอใส่เข้าประชุมได้ไหม อู้หู เจอของแท้ครับท่าน ไหน มา มา ดอกบักใหญ่เลย ดอกเป็นกิโลเลย ดอกเดียวนี่ไหม นี่แม่ ไหน ของแท้เลยนี่ เออ มาทาน นี่ครับผม ผมเซียนเห็ดท่าน ใช่ จริงบ่น้อง โอ้ เซียนจริงอะ เก็บเลยไหม เก็บเลยไหม เก็บเลย เก็บเลย เก็บเลยไหม เออ เฮ้ย มีหนอนกินด้วย เออ ใช่ เซียนว่ากินได้ ใช่ ไม่งั้นหนอนจะ ต้นตำรับคนโบราณเขาบอก บ่ เฮ้ย ใช่เหรอ ใช่ จัดไป จัดไป ได้ไปฝากน้องแอมอีกแล้ว จัดไป ลุ้นต่อ ลุ้นต่อ ฝากทีละดอกนี่แหละเนาะ เออเหรอ เราจะมาหาเห็ด ทำไมไม่เจอเห็ดโคน สายตาดีครับ อุ้ย กล้อง ขาสั่นขาใส่หมด น้องแอมตัวนี้เห็ดอิหยังล่ะ นี่ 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 เห็ดไข่ เห็ด กินได้ยังเนาะ แบบดอกเดียวกันบ่ ดอกเดียวกันค่ะ โอ้ เดี๋ยวเต็มถุงแล้วครับผม เดี๋ยวเฮาออกจากป่าไป เฮาสิถือถุงตัวนี้ครับผม บ่ให้น้องแอมถือครับผม มันเป็นแผนของเฮาครับพี่น้อง เห็ดไข่แม่นบ่ เห็ดไข่ครับผมพี่น้อง เอ้า ดอกงามด้วย ดอกสวยงามนะ หนอนกินนำตัวนั้น บ้านพ่อเห็ดแดงอยู่ เห็ดแดงอยู่ตรงไหนเอ่ย ศิวะเกือบแล้ว พี่ศิวะ พี่ศิวะเล่นเส้นแล้ว อย่าเก็บมาอีกนะ อู้ ตาย น้ำครับผม เมื่อกี้ได้ยินทางพู้นครับผม สิพ้อฮอยเท้าเพิ่นหาเห็ดกันหลายอยู่ครับผม ป่าเพิ่นเป็นป่าแบบธรรมชาติครับพี่น้อง สุดยอดเลย ป่าใหญ่นำครับ ไกลสุดลูกหูลูกตาครับผม แต่ว่าเห็ดไข่มันสิมาขึ้นในโพนครับ ผมก็เลยย่างเข้าโพนครับผม พี่น้อง เห็นโพนแล้วครับ พอโอนอโพน โพนปวกครับผม ภาษาไทยเขาเอิ้นจอมปลวก บ้านผมเอิ้นโพนครับผม ภาษาเขมรเอิ้นตะมบ เข้ามาบ่มีผิดอีหลีครับผม ดอกบักใหญ่เลยนี่ แม้แต่หนอนยังบ่กล้าเจาะครับ คิดว่า จนเฒ่าถิ่มซื่อๆ เป็นเห็ดเบื่อครับผม จัดไป จัดไปพี่น้อง ฮ้อน ฮ้อน เปิด เห็ดอีหยังครับผมพี่น้องเอ้ย ปู๊ด เห็ดหลินจือครับผม เห็ดหลินจือพันปีครับ พันปีครับพี่น้อง พันปี บ่แม่นปีกล้วยนะครับ เห็ดหลินกินบ่ได้มั้งครับนี่ ไป เออ แปลก บ่ทันพ้อเห็ดละโงกเลยครับผม เห็ดละโงก เห็ดละโงก พ้อเห็ดไข่เหรอครับผม สองสามดอกเมื่อกี้ อ้าว สิว่าหาย โอ้ มาครับ โอ้ย เหงื่อแตกพี่น้อง เหงื่อแตก เหงื่อแตก โอ้ย เหงื่อแตกครับผม โอ้ อะไรครับ อะไรครับ บ่าวศิวะ ท่านไม่รู้อะไรซะแล้ว ผมเจอหน่วยอะไรรู้ไหม ผมต้องเก็บไปแล้ว เป็นหน่วยที่เราหายาก ที่ไหนมันจะไปอยู่ในป่า นี่ นี่ หน่วยอะไรนี่ นี่ หน่วยยังครับผมพี่น้อง เดี๋ยวกัดมึง เขาสิผ่ากินข้างในมันครับผม ผมเนี่ยไปกัดเลยว่าแต่หน่วยอันนี้ ผ่ากินข้างในนี่ครับผม พ้ออีกละดอกหนึ่งครับ เห็ดละแงก กินแล้ว กินแล้ว สีแงแกะครับ นี่ครับ นี่ เอาถิ่มครับ เอาถิ่ม ท่านว่าอะไรนะ ท่านว่าอะไรครับ ท่านครับ ท่านว่าอะไรครับ เมื่อกี้ลูกอะไรนั่นแหละ เอาไปผ่ากินข้างในมัน ลูกบักเหลื่อม ลูกบักเหลื่อมท่าน ผ่ากินข้างในมันจะมัน ใช่ ของป่าหายาก แต่ผมดันเจอ เลยไม่หาไม่ยากเลย เหมือนคลื่น พี่จะไปไหนครับนี่ พี่จะไปไหนครับ หลงป่าปะครับ ใครเดินทางนู้น ใช่ ก็เลยคิดว่า เฮ้ย ถ้าไปทางนี้ แต่ว่าเราก็เจอเขาแน่นอน ถูกต้อง คือเขาอาจจะเก็บก่อนเราแล้ว ไม่ เราก็ขอเห็ดเลยไง ขอเห็ดไหน ก็ขอเห็ดครับ เอามาเพิ่ม พี่ขอเห็ดหน่อยครับ ผมพอดีผมพนันกับเพื่อนผมไว้ แยกคนละทีมครับ มันเป็นแผนของเราไง พี่ครับ ขอเห็ดสองดอกครับ เน้นดอกใหญ่อะ เป็นไร เหนื่อย ไม่เหนื่อยท่าน ไม่เหนื่อย วันนี้มากับน้องแอมวันนี้ น้องแอมถือถุงอยู่ใกล้ๆ ไหน น้องแอมอยู่ไหน หายแล้ว หายแล้วบ่ โอ้โห หายจากพิกัดแล้วครับผม เฮ้ย สิฝากเห็ดเดี๋ยวจะได้หน่อยพี่น้อง เผอิญย่างเก็บเห็ดคนละหม่องครับผม มาพ้อกันในป่า มาพ้อน้องแอมเฉยครับ เอาเห็ดให้เพิ่น เพิ่นก็ยังบ่ตกใจเด้อหั่นเนาะ เนาะท่านเนาะ เออ เห็นแล้ว เห็นแล้ว เห็นแล้วท่าน โอ้โห ไปเลยท่าน เดินไปเลย เก็บไป ครับผม ไอ้ตัวนี้เห็ดไข่เนาะครับเนาะ แม่น ตัวนี้กะ เห็ดไข่ เห็ดไข่ครับผม ดอกดำๆ เป็นเห็ดถ่าน ตอนใด เห็ดถ่านพันพ่อเนาะ บ่ บ่ทันมีค่ะ มีแต่เห็ดไข่ตัวนี้ครับผม มันมีจักสีครับ เดี๋ยว เห็ดไข่นี่มีสีเดียวมันบ่ นี่แสดงว่าเพิ่นเก็บก่อนแล้ว ผู้ใดเก็บนี่ครับแม่ นี่ไหม มันมีฮอยคนเก็บครับผม ฮอยโกย ฮอยโกยขึ้นมา แม่นบ่ แม่น เห็ดขาวออกมา อ๋อครับผม ใส่ตะกร้าครับผม เพิ่นได้หลายที่เลยบ่ออกนะคะ เพิ่นถอนขึ้นมา เพิ่นเอาถิ่มซื่อๆ เลยครับ เฮ้ย เสียงอิหยังครับผม นี่เห็ดถ่านมันบ่ ใช่ครับ เห็ดถ่าน นี่ครับผม ดอกบักใหญ่เลยครับผม อื้อหือ ก็สิเริ่มออกแล้ว ดอกม่วงมันก็ ปอด นี่ครับผม ผมฝากสองตะกร้านะครับผม กับเฒ่าแม่แล้วก็กับน้องแอมครับผม นี่ดอกหนึ่งครับผม นี่ ดอกแดงๆ นี่ นี่ นี่ครับผม อู้ นี่ครับผม อยู่จ่อกัน นี่ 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 อู้ย ผมเป็นคนที่เก็บเห็ดบ่คือเขา แล้วแตกดีครับผม ดอก บ่ได้กินให้เขาดอกครับแบบนี้ ได้แต่ดอกจุ้มๆ ครับ มันยังบ่แตก มันพอดีเมื่อกี้วางแผนไว้ครับ ที่ว่าครับผม ฝากเห็ดไว้กับแม่แล้วก็กับน้องแอมครับผม เวลาออกจากป่าไปเฮาถือตะกร้ากับถุงยางครับผม ทางคุณบ่ฮู้เด้อว่าได้เห็ดหลายปานใดครับผม สิว่าหาย โอ้ย เพิ่นหัวจะทางเลยเนาะ เอ้ย เหยียบง่าไม้ครับพี่น้อง ตกใจ อุ้ย ง่าไม้มันสะดุดใส่ขาเสือ อู้ ตาย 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 ปาด เห็ดขอนครับผม ของแท้ครับ อยู่เทิงขอน แต่ก็บ่แม่นดอก ออกหลายบ่แม่ ออกหลายบ่ครับ ใหญ่บ่ มันดอกน้อยบ่ แต่ว่าเห็นส่ำโป้มือ เวลามันใหญ่มาก มันใหญ่เร็วบ่ ปาดโธ่ ใหญ่เร็วเนาะ เห็ดเนาะ ดินมันฮ้อน มันเอา อุ้ย ฮ้อนเด้พี่น้องเอ้ย ยังเขาจะพ่นแล้วครับผม เห็ดเข้ามาลอยออกในพ่นครับ ฮ้อนฮ้อนพี่น้อง อู้ ตรวจจับมาทันครับผมพี่น้อง หาอยู่หากิน หาเห็ด โอ้โห ผู้ใดมาเฮ็ดเห็ดถิ่มไว้เนาะ ไหน นี่ คนเดินมาท่านนี่ แสดงมาออกแถวนี้ครับผม อะไร อุ้ย เป็นไร เฮ้ย อันนี้กินได้ กินได้ตัว ฮ้อนเหงื่อแตก แม่นนี่ล่ะ เห็ดไข่นี่ นั่นไง นั่น เริ่มเลย เป็นโพดนี่มันฮ้อนสิออก ปาด ได้อยู่ครับ ได้ นี่ ผมเลย ท่าน เก็บมาเลย เก็บมาเลย น่ะ น่ะ ข้างๆ เก็บมาเลย เก็บมาเลย เอามาต้มเลย แล้วมันอันนี้ไหม ได้ นี่ได้ต้มแซ่บ อ๋อ บ่ พอดีแซ่บเลย ตัวนี้มื้อแลง ลึกไหม โอ้ ไม่ลึกอ่ะ นี่ครับ นี่ไง นี่ครับ เออ นี่ นี่ไง ตอนแรกผมเลยงง อีกมันใช่ไหมเลย นี่ไง เช็ค เห็ดไข่ ว้าว โอ้ แสดงว่าไอ้ตัวที่เราเห็นเมื่อกี้เนาะ ครับ แสดงว่าใช่อยู่ครับ อันนี้เนาะ ได้อยู่เนาะ แม่น ได้ครับ เดี๋ยวผมหาหน่วยนี่ฝากเราไปนำครับผม ผมสิไปเพาะบักเหลื่อม บักเหลื่อม ออม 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 เออ เห็นบ่ลูก นี่อยู่บ่เดียว นี่อยู่ไหม อยู่ทางไหน ทางไหน น้องออมเฮา มันออกเลย มัน พอบ่น้องออมทางพุ้น โอ้ นี่ไงท่าน ตะโม เสด็จตะโม จอมปลวก อ๋อ คือดอนน้อยๆ ตอนเขาเห็นมาแค่แรก แรงเต็มเลยเนี่ย นั่นแล้วนี่ เสียดาย ท่านไอ้ ป่านน้องไม่ทัน ท่านได้กี่คะแนนแล้วท่าน ท่านได้กี่คะแนนแล้ว ได้กี่คะแนนคือ หาเสียง โอ้ หาเสียงในป่า นึก เอ้ย ท่านลงสมัครนายกหรือว่าไอ้ โอ้ย รองผู้ว่า เป็นนายกประปาไง พอดีเขาต้องการผู้ว่าใหม่นะ น้ำขาดแคลน ขาดแคลน อุ้ย ผมเจอบอกใหญ่เลยนะ นั่นไง เห็นไหม นี่ไง อุ้ย เห็ดอะไร เห็ดปลวกแน่นอน ใช่เหรอ ปลวกบ้านผมไม่ใช่แบบนี้นะ บ่แม่นเห็ดเบื่อ ใช่ไหม แม่นบ่ครับ เห็ดเบื่อบ่ เห็ดเบื่อ ย่าน ไม่งั้นไม่เหลือ หัวแหลมจะหลอด โอ้ย นี่ครับผม ไม่งั้นก็ไม่เหลือเมื่อกี้เนี่ย เอ้ย ฮอยเขาย่างออกก่อน ฮอยเขาเตะเห็ดไปหลายต้นอยู่ หลายดอกอยู่ครับ ป่านี่อีกไกลบ่ครับนี่ ป๊าด พี่น้องเอ้ย ป่านี่เป็นพันๆ ลี้ครับผม อุ้ย นี่เด้ แม่นอยู่บ่ เห็ดไข่ตัวนี้ ไข่ขาว แม่นบ่ครับ แหว่งๆ ไง บ่ค่ะ บ่ อู้ เห็ดเบื่อ แต่ละว่าบ่ล่ะคือจบครับผม เดี๋ยวปล่อยเห็ดปวกนะ สมพอดอกครับ เก็บมา เห็ดปวกมันสิออกเป็นจุ่มเลยเนาะ แม่น แต่ว่าคันมันนักก็ขนเนาะ ก็สิมีดอกต้องบอกซ้ำนั่น แต่ว่าคันมันออกสุกแล้ว เป็นโพดแดงจึ่งๆ ซุมื้อนี้ อ๋อ วันนั้นเนาะที่มาวันแรกนะ เป็นโพดเลย ที่ว่าเก็บออก หลายบ่ครับ หลายนะ หลาย ไอ้นั้นอันเดียวนี่เต็มเลยอะ ตาเลย นี่ครับ นี่ไง ตัวไหน นั่นแหละ ตัวนี้ ใช่ไหม ใช่แล้ว สุดยอด มาเอาไว้ให้ผม อ๋อ แสดงว่าต้องมีอีกแน่นอนนะ แต่ว่าแถวๆ นี้ บ่ได้กินเห็ดให้เขาหรอกครับผม จับไปดอกแตกหมดเลยครับ มันต้องจุ่มๆ ครับผม เพิ่นว่าเห็ดปวก ถ้ามันขึ้น มันขึ้นเต็มโพนเลยครับ วันนั้นคุณแม่ได้แบบเต็มเลยนะ อันเดียว อันเดียวเท่านั้น ดอกใหญ่บ่ เห็ดอะไรนะ เห็ดโคนนะ อ๋อ เห็ดปวก เห็ดปวกอะ ออกสีแดงๆ หน่อย โอ้โห เอามาร้าน อันนี้เสร็จเอาไปแกงนะ เราไปทางไหน ทางนู้นเนาะ ไป กลับดีกว่าครับ กลับทำไม เดินกลับทางนี้ ไม่ ทางนี้ไม่มีใครเดิน เนี่ยที่ผมถ่ายวันแรกวันนั้นที่ได้เห็ดระโงกไอ้ตัวใหญ่อะ แถวนี้แหละ แถวนี้นะ เยอะบ่ ที่ว่าสองดอกตัวยังใหญ่เลยอะ ตัวดอกบานนั้นนะ มันบานกว่านั้นนะ เห็นอะไร เนี่ยท่านยังไม่เห็น ถอยเมื่อกี้ น้องแอนไปไหนบ่ พ้อเห็ดปวกบ่ พ้อเห็ดปวกบ่ ป๊าด น้องแอมก็ได้หลายแท้ครับผม บักหลายแล้ว นี่เห็ดแดง ไอ้คือสิบ่ได้กินให้เขาดอก มันมุ่นหมดเลย มันบ่ เก็บจังใดให้มันมุ่น มุ่นหมดเลย โอ้ย เบิ่งเห็ดยังไง เห็ดไข่ ใช่ เห็ดไข่มีแต่ดอกอย่างนี้ สุดยอดครับผม โอ้ย ทางไหนมานี่ โอ้ย หาเห็ดปวกบ่พ้อให้เขาดอกครับ เห็ดปวก สงสัยหมู่เพิ่นคือสิพากันย่างหาเนาะ เพิ่นมาหาก่อนไหม นี่ครับผม เฮาไปหาเห็ดกันครับ นี่ จอมปลวกเฮา ดอกอิหยังล่ะเมื่อกี้ เห็ดเบื่อครับ ศิวะ มาครับ ไปครับผม ผมมักแต่เห็ดโคนนะครับผม ต่อไปหาเห็ดโคนก่อน นี่ไงเห็ดไข่ครับผม เห็ดไข่เป็นจุ่ม อู้ย จุ่มเต็มโพนเลยครับผม นี่ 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 อ๋อ นี่ ทำไมเราบอกครับผม มันจะจุ่มไป นี่ นี่ มาตอนเที่ยงมันก็สิดอกบานใหญ่ครับเพิ่นว่า นี่ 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 ตูมูติมิ เก็บไปแกงเลย นี่ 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 พ้อสามดอกครับ เต็มโพนเลยครับพี่น้อง ไม่น่าเชื่อ ท่านมาดู โพนนี้พ้อเลยน่ะ จริงๆ อ่ะ โพนนี้พ้อเลย ป๊าดโธ่ อีพ่ออีแม่ หนึ่ง สอง สาม สี่ ห้า หกดอก ป๊าด หกดอกครับผม ดอกส่ำฝ่ามือครับ นี่ครับพี่น้อง นี่ นี่ครับผม นี่ นี่ เปิดให้ท่านศิวะเบิ่งครับ เต็มโพน ผมต้องย่างเข้าโพนอย่างเดียวครับผม ท่านมาดู ท่านมาดู ครับ พ่อแม่พี่น้อง วันนี้บ่าวน้อยเห็นอะไรไม่รู้ฮะ ไปดูอะไร นั่นมันมีอีกดอกหนึ่งทางพุ้นไหม บ่ โอ้ ท่านนี่มือโปรนะ ไหนเนี่ย ท่านไหนหนึ่ง ให้น้องแอนครับ นี่ นี่เหรอนี่ นี่ท่านดูอะ ยอด รู้ ลาย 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 มัน โอ้ย ผมต้องย่างเข้าโพนอย่างเดียว ไหน ไหน อันหนึ่งอะ หาอีกดอกนึง ที่ท่านบอก เออ อยู่ไหน เมื่อกี้ผมข้าได้มองดูท่านแล้ว โอ้ย เห็นไหมพี่ศิวัตรที่มันเป็นเม็ดๆที่เราเห็น นั่นแหละ เสียดายเย็นนี้ บ่แม่ หายแล้ว บอกแม่ก่อน โอ้ย ผม ฝาก ฝากอะไรกัน เฮ็ดเมื่อฝากดอก ไม่บอกแม่ครับ มันคนละดอก คนละดอก นับดอกเดิมเป็นดอกนี้เป็นสอง ตาลาย ตาลาย ตาลายครับพี่น้อง โอ้ย อุตส่าห์ดีใจหมดทั้งคุณเขาได้ยินเขาว่า โอ้ย เฮายอมแพ้ละติ เอาถุงเหรอ บอลลี่บอกว่าให้ส่งพิกัดไป อุ๊ย พิกัดไปไหน อยู่ในป่าจะพิกัดจะได้อยู่บ่ ก็ยังงงอยู่นี่ ไม่ ส่งโลเคชั่นในนี้เอา เดี๋ยวส่งดู นี่ครับผม เห็ด น้องแอมเราได้มาทำนี่แหละครับผม แต่ผมสิไปขี้ตั๋วเขา ว่าผมหาเห็ดได้ครับ ไอ้ เขาแชร์ยังไงวะ มันมีขึ้นอยู่บ่ เนี่ย หาของพ่อยางนาใหญ่หลายๆต้นนี่ ออกทุกเห็ด มันสิออก ถ้ามีโพนข้างๆ ให้คักครับ บ่ว่าแต่เห็ดปวก เห็ดไข่ เห็ดอิหยังครับผม เห็ดเกือบทุก ไอ้เราก็มัวแต่ก๊อบแก๊บก๊อบแก๊บ อย่ามาให้อ้ายถือเด้อ ถุง แตกมาแท้ ดอกเห็ดอะ มัน อันนี้เร็วไง มัน บางทีเวลาถอนคือกัน ถอนมาได้ บานแตกหมด บางทีมัน นี่ครับผม เฮาเดินเข้าโพนครับผม นี่ นี่ อันนี้ มีแต่ป่ายางนาตัวนี้ ไหน นี่ไง เดินไปเลยนั่นน่ะ ขึ้นมา นี่ นี่แหละ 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 แม่กับเซียนบ่าวน้องอยู่ด้วยกัน ไม่ใช่ ผมเดินมาเจอพอดีไง อู้ นี่ดีอย่างหนึ่งเนาะ มันได้เดินออกกำลังกาย เหงื่อออก แล้วมันไม่ร้อนไง มันอยู่ในร่มอย่างเงี้ย ทำไมว่าไม่ร้อน ไม่มีลมเป่าเลย เดี๋ยวเด้อ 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 เดี๋ยว นี่ครับผม สงสัยครับผม เป็นแบบนี้ทุกต้นครับ นี่ คือว่าผมหลงป่ามาหม่องเก่าอีกครับผม ต้นไม้สิเป็นแบบนี้ทุกต้นครับผม เพิ่นเอาน้ำมันบ่ แม่นครับผม เพิ่นเอาน้ำมันแท้ เอาน้ำมันบ่ท่าน ไม่ใช่ เหมือนกับธรรมชาติเป็นแบบนี้เอง น้ำมันเขาเจาะรูตัว อ๋อ เอาขี้ไต้ใช่ไหม เฮ็ดอีหยังคือเป็นดอกสิครับผมพี่น้อง นี่ไหม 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 แก่หมด แก่หมดเลยครับผม เห็ดไข่ มันจะขึ้นตามโพนเพิ่นว่า เออ ขึ้นหลายครับเมื่อกี้ อะไรกันตรงนู้น ทำไม เจอเห็ดไข่บ่ แล้วเฮามาออกมาข้างนอกแล้วครับผม มาพ้อป่ามันแล้วครับ เฮามาพ้อป่ามันแล้ว เฮาออกมาข้างนอกแล้วครับผม หายใจบ่ทั่วท้องครับ พอป่ะแม่ คือมีป่ามันทางพี้ ทางพี้คือมีป่ามัน มีอีกบ่ พออีกบ่ ป๊าด สิวะ ถ่ายเก็บเอาแล้ว ถ่ายเก็บไม่ชัวร์แล้วนะ สิวะ โอ้ ตอนนี้เฮาก็ได้พอต้มแล้วเนาะแม่เนาะ เฮาสิไปป่องใดครับ ตอนนี้ เฮาก็ต้องย่างซื่อป่ามันเลยวะ นี่ ย่างแนวตะเข็บป่ามันเลยวะ อุ้ย จำอาบน้ำมาเลยครับผม เสื้อผมเปียกมาเลยครับ ฝนตกว่ะ นี่เปียกหมดเลยไหม อุ้ย ตาย ตาย เขาว่าคนหมั่นสิเหงื่อออกครับผม แต่คนขี้คร้านเหงื่อบ่ออกเขาว่า ใช่ไหมท่าน ก็คนหมั่นไง เราละงงเนาะ คือสิหมั่นแท้ อะไรก็ อ๋อ คือคนขยัน เออ คนขยัน แล้วก็ไม่ เพิ่งรู้ตอนที่ถ่ายหนังอะไร ก็เลยเพิ่งรู้ อ๋อ จริงป่ะท่าน ไปไปไป ที่บ่าวเขียวบอก อุ๊ย คือหมั่นแท้บ่ คือหมั่นแท้เขาว่า ไอ้เราเอาอะไรวะ คือหมั่นแท้ ผมจองต้นนี้เด้อ ได้ได้ได้ ท่านจะไปต้นไหน เฮ้ย เฮ้ย ไปครับผม ไปพี่น้อง โปรไปนะครับพี่น้อง เข้าป่าพ้อป่ามันพอดีครับผม ท้องเสียครับผม บ่หาเอา อันนี้พี่น้อง บ่หาใน เอาในป่าครับผม เบิ่งป่าบักไง พูดไป อู้ อุ้ย พอดีมาพ้อป่ามัน ป่ามัน อู้ อยู่กลางป่าเลยเนาะ ท่านอย่าลืมเรียกผมด้วยเด้อ กันซ่าครับ โอ้ บรรยากาศอยู่ป่าครับผมพี่น้องเอ้ย ลมเย็นครับผม โอ้ ฮ้อนแดดครับ มานั่งเซาเมื่อยครับพี่น้อง ใส่ปุ๋ยครับผมพี่น้องเมื่อกี้ โอ้ย ใส่ปุ๋ยในป่ามันครับผมพี่น้อง โอ้ ท่านว่า มันเขาสวยแล้ว มันเขาจะเป็นโรคเด้อ ท่าน ท่านว่า มันเขาเป็นโรคเด้อท่าน มันเขาจะเป็นโรคนะ มันสวยแล้ว มันสวยแล้ว ท่านใส่ปุ๋ยอีก โอ้ ผมใส่ปุ๋ยอีก โอ้ เดี๋ยวนะ มาหาเสียงในป่ามันครับ ไปทางไหนนี่ ผมว่าทางนี้ดีกว่าไหม มา ผมเห็นทางแล้ว ผมไม่อยากบอกท่าน ทำไมไม่บอกแต่แรก มันมีทางเข้าไอ้ที่เดิมเรานะ มาถูกทางแล้วใช่ไหม สิว่ากับไอ้น้องอยู่นี่ น้องแอม สิว่ากับไอ้น้องอยู่นี่ ใครล่ะ มันมา แกหายไปไหน ไปเก็บมันมาเอาหันนี่ นู่นมีเสียงอยู่ เฮ้ย เฮาฮอดรถแล้วบ่ ทางนี้ท่าน ทางนี้ ฮะ อ๋อ ไปเก็บมันเมื่อกี้ พอดีไอ้สิว่ากับไอ้น้องไปเก็บมันมาเอาหัน ไปวิจัยหัวมัน มีการวิจัยอีก ว่าจะใช้ปุ๋ยสูตร นั่งครับ ฮะ ผมว่า โอ้ เดินตามกันนี่จะเห็นบ่ เอ๊ะ ท่านมากับเซียนไม่ต้องห่วง เดินตามกันนี่แหละ เราได้พอแล้วตัว พูดจริง ได้อยู่กับน้องแอมกับแม่แล้ว เราพอแล้ว เรามาถึงถนนใหญ่แล้วตัว ถนนใหญ่ แม่น ดีบ่ ออกมาแล้วไง เชื่อผม ค่อยรู้ ให้เรา พูด เราได้พอแล้วมั้ง ให้ครับ ให้ครับ อุ้ย ออม อย่าเพิ่ม ออม อย่าเพิ่ม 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 อุ้ย นี่ดอกหนึ่ง ไหน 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 นี่ท่าน ใช่ไหม เห็นละเบื่อ เอ้ย นี่ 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 ไหน นี่ไง ให้เห็ด นี่ดอกนึงนี่ นู่นดอกหนึ่ง นี่ดอกหนึ่ง อุ้ย ป่าเห็ดครับผม ดงเห็ด มาถูกทาง อ๋อ มันสิอยู่ในเครือน้ำต้นนี่มันนี่ มันหาแต่โคนออกมันหมดตัวเลย เห็นไหมคะ สองดอกหน่อย โอ้ พี่ดอกเป็นไงเลย พี่ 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 พี่น้อง พี่ นี่ เก็บเลยหวา ดีนะ อุ้ย บ่ได้ฮอดโคนมันซ้ำ นี่ครับผม ทีมงานเราฮะ เก็บสองคน เก็บสองคน ก็ผมก็เก็บด้วยตัว ยังไงก็ชนะอ่ะวันนี้เนี่ย ไป บรรยากาศเอาไป หลาย ดงเห็ดไทย ไม่ เมื่อกี้เนี่ยกำลังเจอ กำลังได้พอดีเลย ไม่ได้ยินเสียงพี่ศิวะ อ๋อ พอดีเข้าป่ามันเมื่อกี้ เก็บมัน พี่ก็ถ้าใช่มาไหนเธอจะเอาโลเคชั่นไปไม่ถึง เออ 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 เจอกันสองรอบเลยค่ะ นี่ทำอย่างกับเรายืนอยู่ที่เดิมเนาะ เออ มาพ้อดงเห็ดพอดีครับ บางหัน เห็ดไข่ เห็ดไข่ สามสี่ดอกบางหันครับ ได้สองตะกร้าแล้วครับผม ตะกร้ากับถุงยางครับ ไอ้ทางใหญ่อยู่ไสครับนี่แม่ อ๋อ สิฮอดแล้วแม่นบ่ ถ้าสิไปทางใหญ่แล้วครับผม เรากำลังมุ่งหน้าไปสู่รถ ไปหาบ่าวมีต่อ มื้อนี้เฮาสิไปหาบ่าวมีครับผม นัดบ่าวมีว่าบ่ายโมงครับผม ซากเอเลี่ยน โอ้ ไม่ใช่ ซากจักจั่นครับ สามตัว มันมีอยู่ว่าซากเอเลี่ยน หึ ซากเอเลี่ยนเลย จักจั่นนะ ตอนนั้นไม่ตั้งกล้องรอ โอ้ จักจั่นรอคาบอะท่าน เออ เฮ้ย ดอกบักใหญ่เลย มันคือดอกอีหยังครับผม แสดงว่าไอ้หนอนล้มต้นมันครับผม เป็นหนอนกินครับ นี่ เขาเตะทิ้งเปล่า ไม่ใช่ อ่ะ น้องแอม หนอน มันเป็นเห็ดหยังนี่ เห็ดขาว เห็ดขาวครับผม เอา เฮาได้ฮู้เห็ดแล้วครับผม ได้ศึกษาเห็ดไปเลยครับผม ฮู้อยู่สองเห็ดครับตอนนี้ เห็ดไข่ เห็ดไข่ เห็ดไข่หลายครับอยู่ป่านี้ เห็ดแดงกับเห็ดข้าวลำหมากครับผม เออ เครือครับ เครือ เครือ ป๊าด เครือดึงขาครับ ขาดเลย อุ้ย แขนศอกผม ที่ค้อน ค้อนว่าไงเลยครับพี่น้อง ไม่เห็น แขนศอกผมถูก มันล้มสิ เครือดึงขาไว้ ครับผมพี่น้อง ตอนนี้ผมเห็นทางแล้วครับผม ทางออกแล้ว ทางคลองน้ำครับผมตัวนี้ ผมคิดว่าเป็นคลองน้ำแท้ครับ นี่ ทางเกวียนสมัยเก่าครับ ตอนนี้เฮาย่างไปทางไหนเล่นบ่นี่ ทางไง เอา เฮาบ่ไปครับทุกคน เฮาไป เฮาอยากลงป่าครับพี่น้อง ไปทางพี้กัน ไปน้องแอมนำบ่าวศิวะไปเฮา ให้แม่ ได้บ่ เดี๋ยวจักหน่อยกลับไปหาบ่าวมีแล้วครับผม ตอนนี้เฮากำลังสิขึ้นถนนใหญ่แล้วครับ เดี๋ยวต้องเปิดโลเคชั่นครับผม เปิดเบิ่งโลเคชั่นเฮาครับ อุ้ย ตายแล้ว อะไร ไหน อย่าพึ่ง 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 ยังอีก ไหน ไหน นั่น ไหน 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 สองเนี่ยเห็นไหม โอ้โห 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 พี่ จัด นี่แหละปลาไฟใหม่มันดอก นี่ จัดเลย จัดเลย จัดเลยใช่ไหม ครับผม มาแล้ว นี่ดู ช้ำหมด แล้ว อุ้ย แตกอีก พี่ อันนึง อันนึง พี่ต้องพี่ มัน โอ้ มาเจอป่าเขาแล้วตัวนี้ มาแล้วครับผม อีกดอกหนึ่ง อุ้ย แตก งาน แตกครับพี่น้อง เอาหน่อย ค่อยๆวางเด้อ โอเค โอ้ย แตกครับผม เห็ดแล้ว โอ้ย มีแฮงหลายครับผม พ้อเห็ด มันก็พ้อมันอยู่เด้อครับพี่น้อง ถ้าพ้อเห็ด เรื่อยๆนะ ถ้าเห็นไปเรื่อยๆนะ แต่พ้อเห็ดแบบดอกแดงๆ เต็มโพนนี่คัก เออ หมดลิ้นบ่ ไม่ใช่ ไม่ได้ยินเสียงนะ นะครับผม ลงป่านำกันครับ โอ้ ตื่นเต้นดิ ตื่นแบบ คือย่านถึงแนวที่เฮามองบ่เห็น แต่ย่านหลง ย่างไปครับ ไปพ้อคนเก็บเห็ด เขาเจ้าเก็บเห็ดออกให้พวกผมครึ่งถุง ทำไมเก็บเห็ดออก เพราะว่าพวกผมเก็บเห็ดไตเบื่อไปนำ ฟาร์ม เห็ดแปลกๆ เห็นไหม ลุงนี้เราเก็บเห็ดเบื่อมาด้วย เราจะได้เยอะๆ ไง นี่ไงเรา ลืม แต่ที่เอาไว้ในตะกร้าแม่ก็เยอะ เราได้ เราก็โอเคแล้ว เราผ่านแล้ว แล้วก็นำเสียงรถ นำเสียงรถ เดินออกมานี่ นำเสียงรถ เสียงรถหาย เขาไปป่าลึก พ้อแต่ป่ามัน อ๋อ ไปถึงป่ามันเมื่อกี้ใช่ไหม นั่นเลย อุ้ย เราก็ไปถึง นี่ไปใส่ปุ๋ยอะไรเรียบร้อย อุ้ย ใส่ปุ๋ยเรียบร้อย ป่ามันเขาตายแท้ มันก็ ใส่มาเบิ่งลอง ไหน มาทั้ง โอ้ ตัวนี้แม่นเห็ดไข่บ่แม่ แม่นบ่ แม่นบ่ โอ้ คือดอก เอาต้ม โอ้ แกงได้อยู่เนาะครับ อ่ะครับ นี่แหละมันจึงกรุบกรับกรุบกรับดี โอ้ มันคือออกหน่อยเดียว มันเริ่มเล่นเลย อ๋อ ถ้ามันออกเป็นจุ่มเป็นจุ่ม อู้ นั่นนี่ นี่ครับผม นี่ เป็นจุ่มตุ้มูตุ้มีครับผม หน่อยๆ นี่ นี่ เอาครับผม นี่คุณแม่ นี่แหละ เก็บเห็ดหมู่นี่บ่มีดอกแตก แต่ดอกบานๆ น่ะแตกดีคัก แม่ โอ้ เห็ดไข่มันมาขึ้นป่าไผ่ใหม่กันเนาะ นี่แหละครับ แต่ว่าเมื่อกี้ผมได้ยินเสียงทางผุ่นเพิ่นเอิ้นกันอยู่ครับ แสดงว่าเพิ่นน่าสิลอยเก็บไปนี่แหละล่ะ เมื่อกี้เพิ่นขานว่า เออ ผมว่าอยู่ป่ามัน สดใสย่างไปอยู่ป่ามัน โอ้ บ่ได้กี่ตัวกูเนาะ ว่าซั่นน่ะ โอ้ นี่ครับผม เป็นแปลนไปสิพ่อย่างหาอยู่ครับผม เห็ดไข่เห็ดหยัง เนี่ยดีครับผม ก็มันสิออกขางต้นไม้ต้นหยัง บัดพอดอกมันใหญ่ๆ มันสิออกเป็นสีแบบเขียวๆ ดอกจุ่มๆ มันสิออกเป็นสีขาวๆ ครับ อู้ เฮารอดตายแล้วครับผม ได้ยินเสียงรถแล่นแล้ว นี่ดี นี่ดี บ่แม่น บ่แม่น ครับผม แบตสิหมดแล้วครับพี่น้อง ขอปิดแบตไว้ก่อนเด้อครับ นี่ อุ้ย หอยแมงมันมากิน น้องแอม เบิ่งว่า บ่ได้หรอกเนาะ ไม่ได้ค่ะ บ่ได้ เอาทิ้ง คืนธรรมชาติ คืนธรรมชาติครับผม ให้เขามีสปอร์ครับผม สปอร์ พอออกดอกต่อครับผม แต่ว่ายังบ่ทันพ้อเห็ดละโงกเลย หมู่เพิ่นบอกว่ามาเก็บสุดก่อนพ้อเนาะ แม่นบ่น้องแอม สุดก่อนมาเก็บพ้อเห็ดละโงกกันบ่ ท่านสิว่าบอกว่าเก็บได้ดอกบักใหญ่ใช่ไหม ไหนว่าแบตหมด ฮะ ผมลืมไปท่าน โอ้ย ผมต้องปิดไว้อีกแล้วนี่ ปิดไป ตอนนี้เรากำลังมุ่งหน้า เข้าสู่บริการรับฝากข้อความ นี่ครับผม เปิดโถ ซุ่มอยู่นี่ครับ นี่ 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 ใช่เหรอ นี่ เห็ดไข่ ตัว นี่ เห็ดไข่ นี่ ดอกแค่นี้อร่อยท่าน นี่ อู้ พูดเลย สงสัยแก่ใจท่าน ดู เจอบ้างกัน เฮ้ย เฮ้ย ท่าน เฮ้ย เจอ สงสัยเจอ สงสัยเจอ เจอแล้วมั้ง ใครนะ ใครนะ น้องแอมนี่ เดี๋ยวไปพ้อกันทางพุ้น มันพ้อเครือ มันเจอเครือมีแต่หนาม อู้ นี่ไง ไหน นี่ ผ่านได้ไงวะเนี่ย นี่ ขนเต็มต้นเลย คงไม่ใช่แล้วแหละ มีวงแหวนด้วย ไป เมื่อย เมื่อย เออ น้องแอมต้องคณะน้องแอมมันบ่นั่น นู่น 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 ขวามือ ขวามือ ก้มลง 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 ดอกขาวๆ อะ แม่นบ่ โอ้โห แสดงว่าสายตาเฮาดีครับผม แม่น แม่น เอา นี่ครับผม โอ้ เห็ดไข่ ไปเฮาครับพี่น้อง ไปต่อ มันเพิ่งเกิดนะพี่เสือ ใช่ เรามาเร็วเนาะนี่ บัดนี้บ่ายโมงมา เฮาเนี่ย ทางคนนี้อาจจะไม่เจอค่ะ เอาเหรอ บ่ายโมงมา เฮาเนี่ยบ่เห็นได้บัดนี้ มันเปลี่ยนเป็นสีใหม่ เออ มันสีเขียวเนี่ยบางที มันจะเป็นสีเขียวๆ เออ ทีนี้ ไปกันต่อ ไปกันต่อ เครือ มีแต่เครือเลยครับวันนี้ เดี๋ยวมือเขาแขนศอกผม ถือเครือครับ นี่ นี่ไง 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 ท่านรู้แต่เห็ดนี้ใช่ไหม ใช่ มอง เห็ดแดงนะ เนี่ยชัดที่สุด สีแดงเนี่ย มา นั่นแหละ เห็ดน้ำหมาก น้ำ เห็นไหม คุณสนอ เห็ดน้ำหมาก เอา นี่ครับ ดู ดูครับ รากเริกอะไร ดู รากเริกอะไรก็ดู ขาดหมด เออเนาะ นี่ เอา มาน้องซัก เอาใส่เสื้อไม่แห้งมาบอก อันนี้ นี่ใครมาเตะเห็ดอะไรนี่ ไม่ใช่ ก็นักร้องเรื่องนี้มาเก็บเห็ดหมด ใคร ต้องใช้เสียง ไปครับผม เข้ามา เข้าไปเรื่อยๆ ครับ ดูเขาเด็ด รากเริกหายหมด เอา ปล่อย ถนนมานี่ คืน ใช่ อย่าไปทางนู้นต่อจริงๆ อ่ะ ปิดถนน นี่เลย ข้างถนนเลย มันจะมีหลาย เชื่อ เพราะว่าเขาก็เดินข้ามกันนี่เลย เขาสิมองข้ามมันนะ ให้น้องแอมไว้ มีเห็ดเองครับผม แม่นบ่ แม่นบ่น้องแอม ใช่ ทั้งสองเลย แปลงครับผม มันมีแมงจอเนาะ ค่ะ นี่ครับแมงจอครับพี่น้อง เอา ไปกันครับ อีหลี เขาจะมองข้ามจริงๆ เขาเดินข้ามอย่างเดียว อะไรครับ ตรงไหนครับ ไหน เรียกทำไม นึกว่าใช่ไง มันมีแหวนเลยไง นึกไง ได้ยินเสียงแล้ว เพิ่นว่าเพิ่นหลงป่าครับผม แต่เพิ่นว่าอยู่ในทางนะครับ ปูน เพิ่นว่าเพิ่นหลงป่าไหม เพิ่นว่าอยู่ในทางเหรอครับ เราอยู่ไหนอะตอนนี้ อยู่ทาง ตอนนี้รถอยู่ไส รถอยู่คณะ ไป เอ้า ใช้เวลาประมาณเท่าไหร่ ใช้เวลาประมาณ 2 นาที เออ รถหาย รถหายบอลลี่ จอดนี่เหรอ จอดตรงนี้มันเหรอ โห สวยแล้ว เห็นไหมรถ โอ้ เห็นรอยรถครับพี่น้อง โอเคครับ เดี๋ยวเราจะติดตามผลงานของบ่าวหยองกับบ่าวลี่ครับผมว่าจะยังไง น้องแอมครับ น้องแอมครับ มันเป็นแผนครับน้องแอม เดี๋ยวไปเอากับคุณแม่ใส่ถุงหน่อย เออ ลืม ลืม นี่ ของท่านนะนี่ เขาไปแอบฝั่งนู้นดิ เขาทำเนียนอ่ะ เขาทำเนียนอ่ะ เดี๋ยวต้องดูข้างทาง มันจะมีแถวนี้แหละ นี่ครับผม ผลงานของเราครับ เราก็ลืมเนาะ เขาไม่ได้บอกว่าห้ามเก็บเห็ดเบื่อด้วยเนาะ เออว่ะ เราน่าจะเอาใส่ถุงมาเยอะ ๆ แยกถุงว่ะ ได้ปลาปะครับ บ่ เดี๋ยว ได้ปลาครับ วันเฮามาเห็ดเพื่อเราหาปลาเนาะ อุตตา อุตตาบ่าวหยอง อุตตา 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 เออ อุตตา บ่าวลี่ มีอะไรคุยกันก็ได้ ไม่ต้องถุงมงถุงมือขนาดนั้น แสดงว่าน้อยๆ ได้น้อยกว่าเรา เราเอาใส่ตะกร้าแม่ไปเยอะอยู่ เออ ขอสารภาพนะครับ พูดกันเอง เพราะว่าใส่ตะกร้าแม่ไปหลายครับ ว่าหันพวกผมตื่นเต้นแฮง เป็นไงครับ หลง หลง โลเคชั่นได้เปิดป่ะครับบ่าวลี่ มันไม่มีสัญญาณ อ๋อ สัญญาณมันไม่มี ไม่มีแม้กระทั่งที่ส่งข้อความมา บอก ดูหน้าตาตื่นเต้นแค่ไหน โอ้ ฮอดไส ลงฮอดไสครับบ่าวลี่ โอ้โหเลย บ่าวลี่หลงป่าครับผม หลงเข้าไปนะ ฉากครับผม ดอกสุดท้ายครับ ข้างทาง เบื่อครับผม ไม่ใช่ครับผม ไม่ใช่เห็ดแดง มันไม่ใช่ ไม่ใช่ ไม่ใช่แล้วครับผม เป็นฉาก ไม่ใช่เลย ผม ผมสำหรับคลิปนี้ผมบ่าวน้องที่คนสายจิตก็ต้องขอลาแต่เพียงเท่านี้ครับผม สิไปต้มอยู่บ้านบ่าวหลีเนาะครับ ครับ ฝากติดตามคลิปต่อไปครับผม สิไปหาบ่าวมี่ครับ จันทร์ศิวาครับผม กับทีมงานครับผม บ่าวหลี บ่าวยองครับผม ครับผม ไปกันครับผมพี่น้อง สวัสดีครับ ตุ๊กะซิมซ้าย สวัสดีครับผม แซมซ้ายครับผม